హాయ్ అన్న, చింటూ ఒంగోలు బుల్స్ యూట్యూబ్ ఛానల్ స్వాగతం అన్న. కడప జిల్లా చాపాడు మండలం నక్కలదిన్న గ్రామానికి ఈ జత రావడం జరిగిందన్న. ఈ జత చిరునామా వచ్చేసి లింగారెడ్డి శ్రీకాంత్ రెడ్డి గారు, రాజువారిపేట గ్రామం, చాపాడు మండలం, కడప జిల్లా వారు ఈ యొక్క నక్కలదిన్న ఓల్డ్ కేటగిరీ విభాగానికి రావడం జరిగిందన్న. కడప జిల్లా చాపాడు మండలం నక్కలదిన్న గ్రామంలో ఓల్డ్ కేటగిరీ బండలావుడి పోటీలు నిర్వహించారన్న. ఆ యొక్క బండలావుడి పోటీలకు ఈ జత రావడం జరిగింది. లింగారెడ్డి శ్రీకాంత్ రెడ్డి గారి గిత్తలు ఉన్నాయి. ఇవి ఓల్డ్ కేటగిరీ గిత్తలు.